날씨도 좋고 경치도 좋고 거기다가 자네가 있어서 더 좋고 모든 게 다 좋구나. 그러게요. 참 좋네요. 난 지금 말이야. 꿈길을 걷고 있는 것 같아. 저도 지금 꿈길을 걷고 있는 것 같아요. 두고 봐. 앞으로 내가 자네 꽃길만 걷도록 해줄 테니까. 오늘은 꽃길, 내일은 꿈길. 내가 그런 의미도다. 내가 노래 한 곡 좀 뽑아볼까? 백마강 달밤에 물새가 울어 잃어버린 옛날이 애살푸구나. 아, 뭐해. 얼른 와. 네. 가요. 절아, 사공아. 절아, 사공아. 아, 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 아. 아멘